อาตนาโดนิณ2553ขุนิณดอลาวิจอลีเยยังกงไตปะหัมยุเนมิงลาสีตมะยงโยอิอตวินเสญจิบะปิโลอะติตมะตะเวนคานะเวมีบะญาณีอุติสุรุอา Si suwe mengala taunyo nyone mengala si kocho ten se sain dola kem mida suro i amata dana tama dana apsepse hoja ado patam ya tida na daya do shivo no da ken shinom ya pea i mahagaruna gongo ayom juga tiju faso ado วนนาปนามอาทิตกถาโกยุสุปูโซฌินภิกขุเนี่ยธรรมตะเป็นขันธะโกสัตติญญายะอ๋อยอกัปปะโกติหิปิยะปะเมยังกาลังกรณโตติตุกะราณิเขรังกะโดโลกะหิตายานาโทนะโมมหากรุณิกัตตะตัตตา โยนาโทวินิยะมยาสวาตัตตวาอิฉันนาสีปาลุลาตองตะกุมปองคาทะภิณาถมีญาเจศีลโนมยะพะยาติกัปปะโกติหิปิกะเรกะวาอะเยด้วยอะเทนชาโดภิณโนแล อัปเปมีอัญญิตะไตตาพอปะจิงหามะสวไนมาโตกาลันเลอะติญฉิไถณีกะวาชีจาโตกาลัปปะโลโลกะหิตายะตัตตะโลกะอิอโจสีวะอโลกะอดิตุกะราณีอุสสาทะฉิละเองกามิตตาจีมาตะมีตานินตถาสนีสัญญีหุ เจติถะเวงาตะอสุอลุนแค่เยนโตมุโลโกกระณโตพยาภิยันยิตันจูกุอัฏฐุตโตมุยะติภิภิเขรันละเฉเมลุงอะตะสงนะยะณะลุงเสวังกุรออิเปมัญญะโตกะโดบวะตานังจิงพะมะสวายอดโตมุกะยะชาลีภิ มหากรุณีกัตตตัตตวะอัญญะยังเวตาเกตุตนาฉิกขิมหากรุณาอศีภิโดมุโตตัตตนะตัตตวินิยามยาสวาตัตตวาอิฉันทาสีปาโลลาตองตะกุมปองคาทะภิณาถมีญาทุสินโดมยะพะยาอานะโมยุติเปียงเปี่ยวมังโกลิยอภิ กระโดยโจชิโคจินติอัตถุบวะตุสิ้นสิ้นมะตุยဖြစ်ပါစေတည်းပထမယဒေသနာအပိုင်း28 อธิปิสโยอธิปิสโยဆိုတာပစ္စပန်ခဏမှာတကယ်ထင်ရှားနေရှိနေတဲ့အခိုက်အတန့်လေးမှာအကြောင်းတရားလေးကလည်းထင်ရှားရှိနေတယ် အကျိုးပြုရမယ်သဘာဝတရားကလည်းထင်ရှားရှိနေတယ်အဲ့လိုအကြောင်းတရားကမိမိထင်ရှားရှိခိုက်ထင်ရှားရှိနေတဲ့အနေထားမှာထင်ရှားရှိနေတုံးဖြစ်တဲ့အကျိုးတရားကိုအထောက်အကူပြုတယ်ပစ္စည်းကိုအဋ္ဌိပစ္စည်းလို့ဒါလို့ဆိုတယ်အဋ္ဌိဆိုတာ ရှိနေကြိုက်ဂျေစုပြုတယ်လို့ဒီလိုပြောရှိနေကြိုက်ဂျေစုပြုတာကျောင်းတရားကလည်းရှိနေရမယ်အကျိုးတရားကလည်းရှိနေရမယ်အဲ့တော့ရှိနေပြီးသားကိုဂျေစုပြုတယ်လို့ဆိုလို့ရှိရင်ထုံးလုပ်တယ်လို့မဆိုလို့ဘူးပေါ့
Chong de asura namyoshide sanaka pisi tate chong de ya. Producing cause lo kore. Tolo ta nagawa mashivu di chong yam pola producing cause sanaka. Pisi tate chong de ya. Nadakuga upatamaka. Tati upatamaka. Pipola bida nama tauku piu bida. The Sonoguda chong tolo late a judia da kugu. Tauku piu bida bida hare. Upatamaka tati lo kore. So was it? ညိုစိလေးကအမြင့်ကလေးနဲ့အညောင်ကလေးကိုထုတ်လုပ်ပေးလိုက်တယ်အဲ့ဒီထုတ်လုပ်ပေးလိုက်တဲ့အမြင့်ကလေးနဲ့အညောင်ကလေးရှင်သန်းလာအောင်မြေနဲ့ရေကသမုတ်အလင်းရောင်တို့အပူငွေးတို့ကထောက်ခုပြုတ်ပေးနေကြတယ်ပေါ့အဲ့တော့ထုတ်လုပ်တဲ့အကြောင်းတရားစနကတ္တတိဆိုတာညိုစိမှာရှိတယ် ထောက်ကူပြုတာကမြေတို့ရေတို့ဥရုယာတိတို့ပဲဘယ်ရာပဲဖြစ်စေထုတ်လုပ်တဲ့အကြောင်းနဲ့အကူအညီအကြောင်းဆိုတာနှစ်ခုစလုံးရှိတာအကြည့်ပဲအေဒီအဋ္ဌိပစ္စည်းရဲ့အဓိပ္ပာယ်ကိုထက်ကထာကျမ်းတွေကဖွင့်ဆိုတာကြတော့ Pisupan the Wawa and in it, Tinsha Sini though absent. Together, Tinsha Sini did the yard the mugu, a talku beauty. The yaya daddy do good, the atipisilo covare, the soul. A young and a Tinsha Sini, a joe and a Tinsha Sini. Tinsha Sini, a kind ma, talku beauty, little pure. Tapi antik besi kan, terlalu dek besi macam gula lalu sura, terlalu dek besi macam panai dek. Tuh, terlalu tarik, tauku biru kan, bobi lo suang antik ni lo, tauku biru dek sura sekarang tu, tiga tahap biru lah lo. Sabi jangan mati lo sian tarik, mo. Senaga tadi le si dek, ubat hamaga tadi le si dek. ไอ้อธิปิสีสระชีนี่เดอไข่มาเจซูปิゅเด้ลุโซรมะชีเดอไข่มาเจซูมะปิゅกูโซเรสกาโกอเปญอาภิณนาเลยะเดบ่ชีนี่ไข่มาดาเจซูปิゅเดชีมะณีร่อบูโซยิงเจซูมะปิゅร่อบูเอ้ออธิปิสีสระชีไข่มาเจซูปิゅเดปิสีลุ ปัฏฐานเตยอสารงค์ก็ปิสยะဆိုတဲ့စကားလုံးရဲ့အဓိပ္ပာယ်ကိုရှင်းပြပြီးပြီးပစ္စယဆိုတာဖြစ်စေတည်စေဤနှစ်ထွေခေါ်လေဂျေဇုပြုလို့ဆိုတဲ့အတိုင်းဖြစ်ပေါ်စေတတ်တာရဲ့တည်ထမ်းစေတတ်တာရဲ့အဲ့ဒီနှစ်ခုကိုဂျေဇုပြုတယ်လို့ပြောတာဖြစ်စေတယ်ဆိုတာခုပြောတဲ့ထုတ်လုပ်တဲ့ producing cause စနကတ္တတိကို ပြုတာ ဒီစေဆိုတာဥပ္ပထမကတ္တတိ supporting cause ကိုပြောတာတဲ့အေးသဘာဝတရားတွေမှာအကြောင်းတရားဟာဖြစ်စေတတ်တဲ့အကြောင်းတရားရှိတယ်လို့ထုတ်လို့ထောက်ကူပြုတဲ့အကြောင်းတရားလည်းရှိတယ်တချို့ပစ္စည်းတွေကစနကတ္တတိထုတ်လုပ်တဲ့စွမ်းရည်တ္တတိရှိတယ်ဖြစ်စေတတ်တဲ့စွမ်းရည်တ္တတိရှိတယ် တချို့ပစ္စည်းတွေကအထောက်အကူပြုယုံတတ်တတ်ပဲတဲ့မထုတ်လို့ဖူးတယ်။ဘယ်ဟာပဲဖြစ်ဖြစ်ပစ္စယဆိုတဲ့အဓိပ္ပာယ်ရဥပကာရကဂျေဇုပြုနေကြတာအခြေပဲ။လူတွေတောင်မှဒီစကားကိုယူပြီးတော့ပြောကြတယ်။အေးဘယ်သူကဂျေဇုပြုလို့ရှေတဂုံဖရာကြီးဖူးရတယ်။ဟောတရားရောကဂျေဇုပြုလို့ဂျေဇုပြုလို့ Ada lu Yesus piu rasa, logama,
ลอเฉ่นนี่ตะคู่ผิดศีไปเลยตะบาวะเตียะนี่มาแล้วเวทุตุเวอธิปิสิยอศีนี่ในไคมาเจตสุอยู่เลยรู้สึกอธิปิสิฤทธิ์เนี่ยมาในบันสุเรเตียะมาป่าวอารมณตัตติเนี่ยมาတော့ในบันสุราป่าเลย อธิปิสิมานิพพานสรมาป่าวไอ้นี่เนี่ยมาอาจารย์ชาพี่แล้วซึ้งฤทธิ์ติญญะท่าน่ะสาปิจังก็มาชื่อเลยพออธิปิสิแต่มาป่าตะเลยอธิปิสิสรว่าสิไข่มาเจตสุอยู่เลยไม่ใช่ได้ไข่มาเจตสุไม่อยู่ดีน่ะမျိုးยืนย้อนนิพพานสรา မရှိခိုက်လို့မရနိုင်ဘူးအမြဲတမ်းရှိနေတယ်ပေါ့အဲ့ပြောတာเนาะတဘာဝအနေနဲ့နိဗ္ဗာန်ဆိုအမြဲတမ်းရှိဥပမာပြောမယ်မိဉ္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 ဉ
อธิปสิมตัพพุโลสีได้คําว่าเจตสุอยู่ได้ไม่สีได้คําว่าเจตสุอยู่ซะเรติโลอเปียงล้วนမျိုးไม่ยะနိုင်นี่ด้วยจังนิพพานก็อธิปสิมตัพพุโลပြောတာจันเนี่ยသင်္ခတတရားတွေကတော့အဲ့လိုမဟုတ်ဘူး ရှိနေတဲ့အခိုင်မှာကျေစုပြုကြတယ်မရှိတဲ့အခိုင်မှာကျေစုမပြုကြဘူးအဋ္ဌိတတ္တိအဲ့တော့24ပစ္စည်းကိုခြုံငုံပြီးတော့ပြောကြမယ်ဆိုလို့ရှိရင်အလုံးလောက်နိဗ္ဗာန်24ပစ္စည်းဟာအဋ္ဌိနဲ့နတ္ထိဒီနှစ်ခုထဲမှာဝင်သွားနိုင်ပါတယ်အဘိဓမ္မာသင်္ဃာအကျမ်းကတော့ อารมณุปนิทยะกัมมัฏฐิปิสสิยตุสะตัพพิปิปิสสยะตโมรณังกิสันติလို့ဆိုပြီးတော့อารมณะတဲ့ឧបนิทยะတဲ့กัมมะတဲ့อัฏฐิတဲ့24ပစ္စည်းကိုအချင်းချုံလိုက်လို့ရှင်ဒီပစ္စည်း၄ခုတဲ့သက်ဆိုင်ရာတွေဝင်သွားပါတယ်24ပစ္စည်းကိုအချင်းချုံလိုက်လို့ရှင်၄ပစ္စည်းလို့ဒီလိုပြောတယ် อารมณปิสสิยะឧបนิทยปิสสิยะกัมมปิสสิยะอัตถิปิสสิยะ24ปิสสิยะဟောဒီ4ပစ္စည်းတွေမှာထိုက်တယ်လို့ဝင်သွားတယ်သမောဒနာဆိုအလုံးဆုံးမိသွားတယ်ပေါင်းဆုံးသွားကြတယ်ပေါ့အဲ့လိုဆိုတယ်သို့တော့ဒီချုံလို့ရအောင်မလားလို့ စာပေကျမ်းကမှာတော့ပြမထားဘူးစာပေကျမ်းကမှာဆိုမထားပေမဲ့လို့လေးလာကြည့်လိုက်မယ်ဆိုလို့ရှိရင်အဋ္ဌိနတ္ထိဒီနှစ်မျိုးခွဲလိုက်လို့ရှိရင်အဋ္ဌိအုပ်စုကတစ်ခုနတ္ထိအုပ်စုကတစ်ခုလို့ဒီနှစ်ခုထဲမှာပစ္စည်းတွေအားလုံးတော့နေနေဝင်သွားတယ်မဝင်တဲ့ပစ္စည်းမရှိသလောက်ပဲ 24ပစ္စည်းရာရှိခိုင်းကျေစုပြုတာနဲ့မရှိတော့မှကျေစုပြုတာအဲ့ဒါလို့ 24ပစ္စည်းကိုအချိန်ခါနဲ့ပိုင်းခြားပြီးတော့ပြောလိုက်မယ်ဆိုရင်အဋ္ဌိနဲ့နတ္ထိဒီနှစ်ခုပဲဒီအဋ္ဌိနတ္ထိဆိုတဲ့စကားလုံးနှစ်ခုဟာလည်းရမယံခါကျတော့တာမန်ရှိတယ်နဲ့မရှိတာဒီနှစ်ခုရှင်ညွှန့်ပြီးတော့ပြောတာ အဲ့လိုရှိတာနဲ့မရှိတာရည်ညွှန်းပြောတဲ့စကားဖြစ်ပေမဲ့တချို့နေရာကြတော့အဋ္ဌိဆိုတာသာဝရရှိနေတဲ့အရှိကိုပြောတာနတ္ထိဆိုတာသာဝရမရှိတဲ့အရှိကိုပြောမရှိတာကိုပြောတာဆိုတော့တခါတရံကြတော့အတွေးခေါ်ဖီလိုဆိုဖီနဲ့ပတ်သက်လာလို့ရှင်အဋ္ဌိတို့နတ္ထိတို့ဆိုတာအဋ္ဌိဆိုတာဥစေရံဝါရကိုရည်ညွှန်းတယ်နတ္ထိဆိုတာက
Ati suraga tatata warau jinyone, nati suraga osira warau jinyone. Tachunia ma piora. Dinasa le bisima, ati bisi, nati bisi surajaro. Erelu, a dwekhova isaya, a yuara saya, go jinyona mahu. Tidabawa dea di mimi pin ne kai shi ne kai ma, jesu biuye, ati bisi, mimi meshi to ma, piaukwe do ma, jesu biu lo shi, nati bisi. Dulu solora. Kami, ati bisi o, apain kona apain kue biro, bisan le di dama hotare. Apain kona apain kue biro hotare. คนอุศุเนี่ยฮอดตลอดอธิปิสีเนี่ยใส่เนี่ยปิสีบ้างอ่ะงาปิสีสิอธิปิสีเนี่ยตะใส่ละเนี่ยปิสีอ่ะงาปิสีสุดาตัวเทมาลงว่าวนตัวละปิสีนี่ก็เปล่าอธิปิสีเทมาวนตัวละบาลีเลยหรือสุดโลชิงอธิมิวซานี่เนี่ยคว้าไล่โลชิง ตาฮาซาตาอธิเดอดูดูว่าพี่บีโร่สี่เลดเดียอาจารย์เดียร์เนี่ยจูเดียร์ที่พยายามดูพี่ละบนตุเกิดาอดูดูว่ามวยพ่อบีโร่สี่เลจาร์เดตาฮาซาตาถ้าว่าตาฮาซาตาอธิลูกคนนั่นคือว่าปุริซาตาอธิ ปุริสัตตาสุราอาจารย์ที่ยังก็จดเด่นพิเศษเนี่ยปีรมาจดเดียร์ลาเร่ตัวนั้นคือจะลงชีนิกายพิเศษเอร่าก็ปุริสัตตาอธิบ่อาลียะนั่นคือว่าปิสาสัตตาที่อาจารย์ที่ยังก็นำมาพิเศษลาบีโร่จดเดียร์เรื่องก็ยิ่งพิเศษนี่เลย นักคุณจะลงทิ้งชาชินีได้ใครมาเชื่อสุบิวได้ด่าจารอปิสาสาตาอธิลูกคนนั่นคือว่าอาหารอธิกรรมการอาหารลูกสุเรศอาหารเนี่ยปัตตเดอโอซายโยกันเลยเวอาหารตัดดีดีมังกาบุชินีใครมาเชื่อสุบิวด้วยชาวอาหารอธิลูกคน Now, Indriya Pisi Nele Padade, Indriya Pisi Sureniyama, Akonongu Solovu, Rupa Sivita Indriya, Yav Sivita Indriya. Kamsayodiye, Atakut, Kamsayodiye, Atalu Pyonayne, Kamsayodiye, Tengde Sanshote, Tavavade Yadakugu, Rupa Sivita Indriya, โยสีวิตเองเดรีลูกหลอกคอยเอริโยสีวิตเองเดรีสุรเปสียาเนเวเองเดรีพิเศษเป็นเทียนชาสีไก่มาสีวิตาสุรเอโยสีวิตาเทียนชาสีไก่มาอดูดูว่าพิเศษกรรมสายโยดีกูกาเวสังชอบปีเดตาจังหวุสีไก่มาเจสุบิวโลเองเดรีอาอธิเดสุร อินเดียเป็นสิ่งงามอยู่สิเดี๋ยวมีอุตสาหะเดี๋ยวคุยเอริลูกงามอยู่สิบีเมลูพิเศษในเรื่องตาหมาตาฮาซาตาเนี่ยปุริซาตาตาฮาซาตาอธิเนี่ยปุริซาตาอธิที่เนี่ยมีอยู่กูไปหอดเลยพิซาซาตาอธิอาระอธิอินเดียอธิเราก็มโหบูเลย อภิโลมโหดเลยสิยศวิญญาณปัจจันจันยิ่งกูเชี่ยงจ้าจ้าเจ้าอาภิเส้นเลี้ยงปลาเราเพียงน้อยจังอภิสุมโหดีรับบ่สาสาจินเจียนหัวลุ่ยนายอะไรปกุฎิมาตั้งเข้มหาสูรบ่แต่จะมุปิเสนเดรินาสระมาจิมาเจเลเล
ปีสี่เดียร์เดี๋ยวไปกูช่วงนี้งูมีอยู่เดี๋ยวเด็กันเลยกูจะพอบอกอย่างสบายๆมีสัตว์ที่อะไรปีสี่เดียร์น่ากูฮอร์ละเอ้าจะมาลุเดี๋ยวช่วงนี้เดี๋ยวฉันท้าอะไรเดี๋ยวพอปีนี้ว่าจะยาวเดี๋ยวข้าจะรอที่งานอยู่ลงกูไปฮอร์เลยอาซาดาอาทิโกเลฮอร์เลยปุริซาดาอาทิโกเลฮอร์เลยปิซาซาดาอาทิโกเลฮอร์เลย อาหารอัติโกเลฮอร์เอเนียอัติโกเลฮอร์เอที่งานโยลงบีบีส่งตัวฮอร์ดแต่จะว่าลูกเอเนียเป็นสิ่งงานอัติเป็นสิ่งงานอยู่สิเดลูกอภิรมัตถ์เด้งอาจารย์ดาวช่วงงบีรบพิจารณาแกก็มีฮอร์อัติเป็นสิ่งกูไปคนไป คนไปคุยไปหรอไม่คนไปคุยไปหรอฮอร์เลยแต่แกยารออธิบดีสิอ่ะอธิบดีมาฮอร์ดอ่ะพออีโร่เดี๋ยวอีสระฮอร์ลาเกเรตาฮาซาดารุปุริซาดารุปิซาซาดารุอาหารารุเอเนรียารุสุระดารินนาบิลุชินอธิบดีสุระอ่ะอธิบดีมาลาโร ทุกคนเลยหัวใจเย็ดใจในวิสระอธิบดีสิอ่ะเอเดอร์ก็เปลี่ยนย้อนย้อนลายลูกศิษย์ไม่ก้องไม่ในใจเลยแต่จะมาลุที่กันนี้อธิบดีสิเนี่ยเป็นแต่บีบีบีส่งลงทัดที่ห้องไปพิเศษในเรื่องนั้นมาไปคนไปเนี่ยมาลุเลยไปคนไป ปฐมาไปงะนังคณาลีวะเนปัตติพิโภคไหมนัมบัติกะนังคณาลีวะนัมบัติกะมหาภพนัมบัตุงะนันยุนัมบัลีกะไสสิริตินัมบังากะมหาภพเนอุปาทายุนัมบัชองกะอายตนะนัมบัคองกะวุตุ อภัยคนไปเนี่ยดิบาลีโรกมันรู้ยากเลยปะเอริยสันได้ยินเรียบร้อยปัตมาสงสารเลยนะบาลีสารสัตดารอคันดาอารูปิโนอิญญาเมญญาตาฮาสัตดาอ๋ออธิปิสีนะปิสีโอตาฮาสัตดาเนี่ยใส่เนี่ย สัตว์เราขันดาอรูปิโนอิญญาเมญญาอธิปิสีนะพิเศษสัตว์เราขันดาอรูปิโนลุสุไลเดพิเศษนังคณาลีวะนังคณาลีวะสุระอารุติเรตัยวิรณาเตียนยาสีรณาวิรณาเตียนยาเตียนคาระอิกะวิญญาณาลุสุเรขันนังคณาลีวะเจ้าพิเศษเบี้ยวเมสัยเนสีเรตัย ชาวเน็ตนั่นเดี๋ยวมาใส่เน็ตเสร็จได้นั่งขานาลีวะยุ่งมาบาร์เร็ตนั่งขานาลีวะดีอพยานหลังลุติลุพยอระสวัสดิ์วีรเนคขานาดีอาจารย์พิเศษเล่มวีรเนคขานาดีตุสิกะจันเนตเตียนขานาติงการะขานาวิญญาณขานารูท้องกุบจุรี จันเนคขันนาตงูอะไรวิรณะขันนาอุทากุปิวเรวิรณะเตียนขันนาเนคุกะจันเนคขันนาเนคุกะทากุปิวเรติงคาราเวียนขันนาเนคุกะเลยวิรณะเตียนขันนาเนคุกะทากุปิวเรเป็นเนคุกะเวพิพิเป็นเนคุกะเวพิพิอ๋อแต่คุณียากะเสร็จแล้ววิโรบย้อมไปสู่มียาจีเววิรณะขันนากะ ติญญาขันธ์ติงคาระขันธ์วิญญาณขันธ์รู้ท้าวขุบอยู่เลยนั่นเด็กค่ะติญญาขันธ์ก็วิรณะขันธ์ติงคาระขันธ์วิญญาณขันธ์รู้ท้าวขุบอยู่เลยแต่ค่ะติงคาระขันธ์ก็วิรณะขันธ์ติญญาขันธ์วิญญาณขันธ์รู้ท้าวขุบอยู่เลยแต่พังวิญญาณขันธ์ก็วิรณะขันธ์ติญญาขันธ์ติงคาระขันธ์ท้าวขุบอยู่เอ้ยแล้วกู Pali roja lo, eko kando
เตนันนังคันนันนังคันนันตะคู่กับคันนันตงกุโกดิสกะลงนี่ตะคู่เลยตรงไหลถ้าเนาะถ้าเลี้ยวตรงไปแล้วข้อถ้าละอีกองคันโดเตนันนังคันนันนังคันนันตะคู่กับฉันในคันนันตงกุท้าวกุปิ้วเลยเด้ถ้าวกุอเปียนอันลันสุดเลยตะบอกกูน้าเลยเอาเราข้อถ้าเนี่ยสักอย่างอีคันนันตะคู่สุดเลยตะคู่สิเล็บปั๊บไปแล้วด้วยจิ เออหลุดด้วยปีรอจีไล่ลงสิด้วยขันธ์ด้วยนังขันธ์นะขันธ์นั้นคืออะไรขันธ์นั้นคือท้าวกุปิ้วเลยท้าวกุปิ้วเลยสุรเนี่ยมาอดุระกว่าผิดนี่แหละไข่ရှင်ด้วยปีรอผิดนี่แหละไข่มาชื่อนี่แหละไข่คลีมาอธิตตินี่เจซุปิ้วนี่จ้ะสว่าซะ พ่อยืดรวยแต่นามาลาวาสัยกลิ่นผิดเลยสิลาวาสุราเสด็จได้ยินนามเองไปทุลาวาเนี่ยเชิญด้วยปีรอผิดเลยใส่ชีเลยทุลาวามาเชิญด้วยปีรอผิดบ่ละเลยเสด็จได้ดีชีเลยอารมณ์ชงงปีรอเปลี่ยวไปสิลาวาบุษย์สิกขุมาเสด็จได้นั่นแหละนักขุผิดไหนเนี่ย ไอ้ที่เสด็จได้นั่นแหละคือเย่เราไม่ใช่สิกขุเย่ไอ้ที่ตบาวาเตียริฮะตะคู่ที่จันนาโกจันนาริกะตะคู่โกท้าวกูชื่อนี่ได้ไข่เจซุปิ้วลูกอธิตตินี่เจซุปิ้วว่าเนี่ยลูกท้าวเนาะอภิญญาณท้าวกูปิ้วท้าวแต่มาแล้วเนี่ยเราไม่ได้ไหนอู้ตะคู่ได้ลูกเทียนยาเนี่ยไอ้ลูกตะคู่ได้ลูกเทียนเนี่ยได้อายาริฮะ ตะคู่ก็อาจารย์ตะคู่ก็อจูอเปญนั้นท่องกูปิ้วนี่จ้ะเด้ถ้าเอาပြောล่ะเนาะชื่อนี่แหละไข่มาท่องกูปิ้วดีด้วยจังอัตถิตติบาเด้ตะคู่ချင်းตะคู่ချင်းอเทศไส้เลลาจีบ่อวิธมัฏฐะติงหาจังโหเลลาแม้ဆိုလို့ရှင်အဲ့ဒီဝိธမัฏฐะติงหาจังမှာစိတ်ရှင်စေတသိက်ရှင်တွေကိုလေ့လာဟောဒီအဋ္ဌိတတ္တိရဲ့သဘောတွေ ဒီထဲမှာအကျုံးချုံငုံပြောတာတခုချင်းပြောတာမဟုတ်ဘူးအလုံးချုံပြောလိုက်လို့ရှင်အသေးစိတ်ကိုကိုယ်ကနားလည်သွားရတယ်ဗောတခုချင်းပြောမယ်ဆိုလို့ရှင်အကြာကြီးပြောရလိမ့်မယ်เนาะပထမလောဟုစိတ်တခုချင်းပြောမယ်ဆိုရင်ပထမလောဟုစိတ်မှာစေတသိက်29ခုရှင်လဲဟာတခုချင်းပြောလိုက်လောဟုစိတ်ကတခုစေတသိက်က29ခု ပေါင်းလိုက်ရင်20ရှိတယ်အဲ့ဒီ20ဟာတိကပစ္စည်းဆိုရင်ဉာဏ်နဲ့29ခုကပစ္စုပန်တတ္တိနဲ့ခြေစုပ်ပြုတ်အဲ့ထဲမှာတစ်ဆိုတဲ့နေရာမှာတဏ္မာပြောလိုက်တာဖြစ်တော့ကြောင့်တစ်ဆိုတဲ့နေရာမှာလောဟုစိတ်လေးဖြစ်ချင်လဲဖြစ်မယ်ဖတ်တာဖြစ်ချင်လဲဖြစ်မယ်ဝေဒနာဖြစ်ချင်လဲဖြစ်မယ်ဟောစေတသိက်တွေတစ်ခုစီတစ်ခုစီတွက်လိုက်မယ်ဆိုရင်အခု20ဖြစ်သွားနိုင်တယ်ပေါ့ တခုချင်းခြားရေးပြီးတော့ပြောမယ်ဆိုလို့ရှင်စာမျက်နှာပေါ်မြောင်များစွာကုံသွားနိုင်တယ်ပေါ့အဲ့ဒါကြောင့်မလို့ခြုံငုံပြီးတော့ပြောလိုက်တာနံခန္ဓာ၄ပါးဟာအပြံအလံရှိနေခဲ့ကမှာအထောက်အကူပြုနေကြပါတယ်အဋ္ဌိတတိနဲ့ခြေစုပ်ပြုနေကြပါတယ်လို့ဒီလိုပြောတာဒါကနံပါတ်၁အပိုက်ခုနှစ်မျိုးရှိတဲ့ထဲမှာဒါကနံပါတ် 1 နမတ္တကဘာရောဆိုလို့ရှင်စတ္တရောမဟာဘုဒ္ဓအညမညာအဋ္ဌိပစ္စေနပစ္စယောမဟာဘုလေးပါးဆိုတာလဲအပြန်အလှန်မိတီးပြီးတော့နေကြတာပထဝီရှိလို့အဘောကလဲမိယာရနေတာအဘောရှိလို့ပထဝီကစုစည်းလို့ဖြစ်နေတာ เนาะဟိုတနေ့ကပြောထားသလိုပဲပန်းပွင့်လေးတစ်ပွင့်မှာကြည့်လိုက်အဘောမပါဘူးဆိုလို့ရှင်ဒီပန်းပွင့်လေးဟာဒီလိုပုံသဏ္ဍာန်ပေါ်နေမှာမဟုတ်ဘူးအဘောကစုစည်းထားတဲ့အတွက်ကြောင့်ဒီပုံသဏ္ဍာန်လေးပေါ်နေတာစုစည်းထားလို့ပုံသဏ္ဍာန်လေးဖြစ်နေတဲ့အတုံးခဲတရားလေးဖြစ်နေတာကပထဝီပဲစုစည်းပေးတာကအဘောဒါလေးကိုရင့်ကျက်သွားအောင်အပူငွေ့ပေးနေတာတဖြည်းဖြည်းရင့်ကျက်လာတာကဒေဇော
ที่ปงตระนั้นเลี้ยงก็จะชอบปงตระนั้นเลี้ยงย้อมตัวองค์ตรงกันทาราลีกากันตัดทาราลีกาวายโอรุสอ่ะที่เลี้ยงก็จะคู่เพลย์เลยจันนารียะติดมียาเราบุแต่จะมุอินทิวิสิบอ่ะคุ้ยเชื่อลูกไม่อยากรู้ลูกเยอะละแต่จะมุมหาบุรีวาดีอภิญญาณทาวกุบอยู่ในใจเด็ดมหาบุตรคู่ดี อะไรเอโกมหาบุตรด้วยมหาเตสัตตารอเอโกมหาบุตรเตโยมหาบุตรนะมหาบุตรคู่กับมหาบุตรตรงกูกูมหาบุตรตรงกูกับมหาบุตรคู่กูอภิญญาณบ่ที่ลูกอภิญญาณทั้งกูพิวพิโรนี่ละเทียนชาสีนี่ใครมาเจสุบิวจ้า เทียนชาสีใครเดี๋ยวมาก้าวตัวเราฮะพ้นจุเกิดได้ดูเรื่องว่ามวยพ่อหลานจาราพี่เด็กถ้าจะมองดูตาฮัสซาตาอธิเด็กขณะนั่งขณะเลี้ยวเลี้ยวตาฮัสซาตาอธิเวมหาบุรีวะอภิญญาณทั้งกุบอยู่นี่ละอธิตาดีเนี่ยเชื่อสุบิวร้านเลยตาฮัสซาตาอธิเวน้องนับตัวงับมาเลยส์ออกกันติดขณี นามรูปังอินยามิญญาอธิปิเสนาปิเสอกันติขณะดูสิมาเบียร์อะไรกันลูกคุยเรื่องภาษาเขาเลยอย่าต้องสกันเนี่ยมีสับยาหัวไหล่ท่าอกันติสุนะวิญญาณอะไรเพราะว่าจะคือตัวเนี่ยวิญญาณอะไรแต่นี่อาจจะเบียร์ไม่สุนอมีวันเนี่ยวิญญาณอะไร เอากันดีขนาดสุดเลยทีเดียวเลยใครเคลียร์ก็เปล่าต้องทำอะไรสักหลงอ่ะเอากันดีสุดเลยสักหลงอ่ะเว้นอะไรสักทีเดียวไปเออปริเดรินีรักก็เว้นอะไรสักลูกชิ้นตีตัวอะไรจะรับรู้เปล่าทั่วตัวอะไรบ่เอากันตีตัวอะไรจะรับทั่วตัวแต่กลุ่มกุยลังกุยชิลูกเปล่าประตูกามาเลยเว้นมาลาวประตูมาเลยทั่วตัวอะไรมาหูบุ ทั้งหลายเรื่องอายาสุราเลยไม่ใช่หูเว้นหลายเรื่องอายาสุราเลยไม่ใช่หูตัวเดียวที่แบบก็จะเอาเจาะหูมาจุดคุปปอร์เลยตัวพ่อเองตัวเดียวอายาสักการณ์นั่นเลยอ๋อเปลี่ยวอะไรเอากันที่คันนี้เว้นหลายเรื่องคันนั้นเลยสุดที่ดีเรื่องคันนั้นที่ลูกเปลี่ยวละเนาะอายาสักการณ์นี่เนาะเปลี่ยวลูกยาละบ่เปลี่ยวลูกยาเลย ลูกเวนซาพี่เดลูกเบี้ยจ้าร่าเบลูกเวนซาส่วนถ้าเกิดลูกเวนบีโรลาร่ามาหมดตัวเนี่ยสั้นๆนี่เดสุดเลยได้เบเบยูอาเมถ้าเกิดเวนซาลาร่ามาหมดผู้เนาะถ้าเกิดเวนยาวลาร่ามาหมดผู้ถ้าตัวลูกตั้งไว้เนี่ยมาดูยาวลาร่าด้วยเจ้าอาจารย์สักการณ์นี่เนี่ยเบี้ยเวนลาร์เวนซาลาร์เอ็ดลู ชีวะมาเทียนมีเนี่ยเปลี่ยนสักการะกูมันรู้อยู่ซาไลลูชิไม่สาธิตพิจารณา reincarnation reincarnation สับยันลีมวยพ่อตีตัวเรื่องลู่เดียวก็มีเงินจะอุ้ยวันเนี่ยมาพยันลีมวยพ่อเรื่องเอร่า reincarnation ขอพวกันนี้พวกันนี้นับว่ากูตัว โหระเหตุยาโรยาเอลูกกู้ตัวนั้นจะคุ้มไหมสิที่ว่ากันนับว่าป่าตัวนั้นจะคุ้มไหมสิเอที่ว่ากันนับว่ามาเบี้ยวเน่ที่ว่ามาพิเศษสิ่งใดต่อมาน่าแท้ถ้าบีรพิเศษแล้วมาหอบผู้จะเอาเดียวจังปนิดาท่านสิ่งละฮะอันนั้นลีดีเวชีโอสกับเบี้ยวลีดีอันนั้นลีดีเวชีโอ พอวิโรเปียวตัวเลยเปียวตัวเลยอันนั้นทับบ่อละหกกะลาน่าทับเชิดทาละน่าทับเชิดทาเปียวตัวเลยอันนั้นเลยก็เปียงเวนซาลาลาละมาหอบผู้เนาะมีจิกเลี้ยงชิดจีไลชิดจีไลลูกมีดาวกเลี้ยงด้วยเลยไหมเอริมีดาวกเลี้ยงยังไงดูดีอาเชนทัดชิดจีไลมีดาวกเลี้ยงบ่อละเลยไหมเอริมีดาวเลี้ยงดีปัตมามีดาวกเลี้ยงเวนซาลาละ มาหอบผู้เด็กเจ้าอันนี้เนี่ยเสสะทาราเพชรเดียวที่ลูกเจ้าละเนาะเอริตบอริกูยศอภิยาหอเด็ก
mental process saita witi sai phit sin ni de khu a lo pyat twa de lo ma shi bu ai sai phit sin ni ya pyat ma twa bu she sait ka phit pi naw sait ko tatti ri pe tha ga de energy ri pe tha ga de da chang wo lo she sait ka lout twa ra naw sait ka amwe khan ne she sait ka lout twa ra naw sait ka amwe khan yit de da chang wo ma kaung na ri lout twa lo shin ma kaung na ha ri ga naw sait ka amwe khan ya de ကောင်းတာတွေလောက်သွားလို့ရှင်လဲနောက်စိတ်တွေကအမွေခံရတယ်နောက်စိတ်နောက်စိတ်နောက်စိတ်ဆိုတာကနော်ဒီဘဝတွေမကဘူးနောက်ဘဝလည်းပဲဒီတိုင်းအမွေခံသွားရတာပေါ့အဲ့ဒါကြောင့်လူတွေကပြောတာပေါ့နော်ဝါသနာပါလာတယ်လို့ဘာလို့ဆိုတာအမွေခံလာလို့ဒီလိုဖြစ်တာရှေ့ကလောက်သွားရင်နောက်ကဆက်လက်ပြီးတော့အမွေခံလိုက်တာ လူတွေလည်းဒီလိုပဲအမွေခံနေကြတာမဟုတ်လားရှေ့ကလှုပ်သွားတယ်ရှေ့ကလူကရှာသွားတဲ့ပစ္စည်းနောက်လူကအမွေမခံဘူးလားခန္ဓာပဲဆွေမျိုးမိပါတွေကြီးလိုက်လို့ရှင်ရှေ့ကလူပဲရှာသွားတာနောက်လူကအမွေခံတာပဲเนาะအဲ့ဒီသဘောလိုပဲလူရဲ့တဏ္ဍာမှာဖြစ်တဲ့စိတ်တွေမှာလည်းပဲရှေ့စိတ်ကလှုပ်သွားတာကိုနောက်စိတ်ကအမွေခံလိုက်ရတာပဲအဲ့ဒီလိုအမွေခံတဲ့သဘောသာရှိတယ် ရှိစိတ်ကနောက်စိတ်ဖြစ်လာတာမဟုတ်ဘူးလို့ဆိုတာပါပေါ့အေးဒါကြောင့်ဒီစကလုံးအနေနဲ့တော့အောက်ကန်တိတ်ခဏမိခင်ဝန်းထဲမှာဝင်ရောက်တဲ့ခဏဆိုတာတရေတီတဲ့ခဏလေးကိုပြောတာအဲ့ဒီတရေတီတဲ့ခဏမှာတဲ့နံနဲ့ရုပ်ဟာအပြန်အလှန်အဋ္ဌိတ္တိနဲ့ဂျေစုပြုပါတယ်လို့အဲ့ဒါဘာပြောတာလဲဆိုတော့မနေ့ကရှင်းပြောခဲ့တဲ့အတိုင်းပဲ ကလလာရေကြီးတရေတီတဲ့အချိန်လေးမှာဟရယဝတ္ထုယုတ်စွာပါလာဝတ္ထုတသကကလပါလာအဲ့ဒီဟရယဝတ္ထုယုတ်ကလေးသည်တရေစိတ်ရဲ့မိယာဝတ္ထုယုတ်ဖြစ်ဆောင်ရွက်ပေးတယ်ပေါ့သို့သောတရေစိတ်နဲ့အဲ့ဒီဟရယဝတ္ထုတို့သည်ဗျိုင်းသူဖြစ်ကြတာဖြစ်လို့သာဆတာဗျိုင်းသူဖြစ်လာတာဘဝတစ်ခုမှာအစပြုလာဘယ်သူကအရင်ဖြစ်တယ်ဘယ်သူကနောက်ဖြစ်တယ်လို့မရှိဘူး ကံကဖန်တီးပေးလိုက်တာအစုံလိုက်ဖန်တီးပေးလိုက်တာယုတ်နဲ့နံအတွဲလိုက်ဖန်တီးပေးလိုက်တာဒပြိုင်နဲ့ထုတ်လုပ်လိုက်တာဒီနှစ်ခုအဲ့ဒီလိုထုတ်လုပ်လိုက်တဲ့ယုတ်နဲ့နံနှစ်ခုတရေစိတ်လေးကဟရိယဝတ္ထုကိုအမိပြုတယ်ဟရိယဝတ္ထုလေးကတရေစိတ်ကလေးကိုအားပြုတယ်ဆိုအပြန်အလှန်သဘောပြောသူတို့နှစ်ခုသည်ရှိနေတဲ့အခိုက်ကလေးမှာထိုကဲ့သို့အပြန်အလှန်ဂျေစုပြုကြလို့ အထစ်ပစ္စယောလို့ဒီလိုခေါ်တာအဲ့တော့ယုံနဲ့နံကဘွန်တူကေတာဂျေစုပြုတယ်ဆိုတာအဲ့ဒီအောက်ကန်တိတ်ခဏလို့ဆိုတယ်ပရိသတ်တွေအခါလေးပဲရှိတယ်ဂျန်တဲ့အချိန်မှာတော့ဘွန်တူကေတာမဟုတ်တော့ဘူးဒီချိန်လေးတစ်ခုပဲဘွန်တူကေတာယူတာအပြန်အလှန်ဂျေစုပြုတယ်ဒါကြောင့်မို့အောက်ကန်တိတ်ခဏလေးဆိုစကလုံးလေးသုံးတာဒါတတိယအပတ် နောက်တစ်ခါစတုထအမျိုးအစားကြတော့ပါတော့စိတ္တစေတသိက္ခာဓမ္မာစိတ္တသမုဋ္ဌာနံနံရူပနံအဋ္ဌိပစ္စေနပစ္စယောစိတ်စေတသိက္ခာတွေကစိတ္တစာယုတ်တွေကိုထုတ်လုပ်တယ်အေးစိတ်ဆိုတာယုတ်ကိုမထုတ်လုပ်တဲ့စိတ်တွေရှိတယ်ယုတ်ကိုထုတ်လုပ်တဲ့စိတ်ရှိတယ် အဲ့ဒီယုတ်ကိုထုတ်လုပ်တဲ့စိတ်တွေဟာစိတ်ဖြစ်လိုက်တာနဲ့တပြိုင်နက်သူ့ရဲ့ဥပက္ခဏမှာသူ့လည်းဖြစ်ယုတ်ကိုလည်းမွေးဖွားလိုက်တာပဲဒီလိုရောဖြစ်နိုင်တာရှိလားဆိုတော့ရှိတာပေါ့ဖျောင်းနိုင်မီလေးထွန်းလိုက်တဲ့အခါမှာကြည့်လေမိတောက်ကလေးပေါ်လာတာနဲ့အလင်းရောင်ကိုတခါတည်းမမွေးဖွားဘူးလားနော်အလင်းရောင်ကိုတခါတည်းမွေးဖွားပေးလိုက်တာတပြိုင်နက်ပဲ အေးမိတော့လေးကအရင်လာတဲ့အလင်းကနောက်မှရောက်တယ်လို့ဒီလိုမဟုတ်ဘူးတပြိုင်နဲ့ဖြစ်တာထို့တူပဲစိတ်ကလေးကပေါ်လိုက်တာနဲ့တပြိုင်နဲ့စိတ္တဆာယုတ်ကိုထုတ်လုပ်ပြီးသားပဲသူကသူ့ရဲ့အကျိုးတရားလေးကတခါတည်းပါသွားတာ
เอ๊ะอะไรกูเปล่าล่ะเสด็จเสด็จที่การธรรมเสด็จเสด็จที่เดียร์ด้วยฮะเสด็จธรรมุทานันนันรูปานันเสด็จจอมพิเศษยุติกูเสด็จอธิตติอธิพิเศษนะอธิพิเศษตัดดิพิเศษเจสุปิวาเลยตาหาสัตว์อธิเวอดูรู้ว่าพิเศษบีดอเสด็จเสด็จที่เนี่ยยาวนานเนี่ยอดูรู้ว่าพิเศษจ้าเสด็จเสด็จที่เนี่ยเสด็จสายยาวฮะดูรู้ว่าพิเศษจ้าดู ดูว่าพี่ใครมาที่ที่นี่มาคนนั้นว่าสานามาเบี้ยวไงเลยอธิโกอธาวกูพิวเรปิสิลุทักษะจันนิมาพูนเอริสกาหาเยบุญยาสกาลุมายาเมสิ่งเสด็จได้ก็เสด็จสายอุทธรณ์ทักษะจันโร producing cause ไปสันนิกาตติเวพิเศษเลยอีสันนิกาตติลุมายาเมที่นี่มา ก็มีนอกจากคุกับบาลเลยแล้วสโลชิมหาบูดาอุปาดารูปานะมหาบูดีกับอุปาดายุติกุท้าวคุปยูเรสุเรนยามาเนอธิปิสีนับปิสีโอทิชาสินีเรขัยมันเจสุปยูจาเนมหาบูเลวะปอลารันเนตเบียเนทูมหาบูเลวะกุมีบีรันนีเรอุปาดายุติมัพชิเปยุลา พิลาเนี่ยถ้าจะว่ามหาบุกะอาจารย์เดียอุปาดายุติอาจูเดียโลมหาบุตรีสิ่งนี้ใครมาอุปาดายุติโอทุลุทับพิจารณาจาวมหาบุตรีฮะตุลุพิลลานเลยพิลลาเจนอุปาดายุติโอทุลุทับพิจารณาจาวตาหาสัตว์ได้ได้เลยปนจุเกิดาตุไม่พอเลยท่านเนี่ยเดียเนี่ยอุปาดายุติ สบายๆปัจจุบันอาวุธที่เราวายอสุรทัจจิลีบาปล่อยท่านเนี่ยวันนั้นสุรมาบ่าวละเอ้ยขันนั้นสุรเนี่ยนั่นเลยมาบ่าวละรัตนสุรเนี่ยยาตายอปามลาวละบาดเอ้ยโอซาสุรเนี่ยสินนี่เลยบาลานี่ที่เราอุปาดายุติเด็กขาดไปบาลานุมหาบูดาอุปาดารูปานันลุที่เราขอร่า ดาสัตตะสัญญาอธิปิสีริยมยสัญญาที่เราขอดีไปเรื่อยๆดาสัตตะอธิโลที่เราไม่เอาเนาะนังคันนาลีวายะมหาบุญยะนันโยยะเสสเสด็จยะมหาบุญเนื้อบาดายไปงาไปบิดาเนาะเด็กข้าจารอชาวคุ้มยากับอะไรส่วนอายตนะ อายตนะสุราอารมณ์ดีเลยได้สนิมยุ่งสิเดอะไรอายตนะสนิมยุ่งเรื่องสักขายตนะสักวิญญาณธาตุยาตันตมยุทธการนิสสัตถมานะอธิปิเศษนะปิเศษสักขายตนะสุราเยสิจีกเลี้ยวเปล่าละสักุปตาราโยเยสิจีกเลี้ยวเปล่าละ อะไรมีสิจีลุสุเรสักุปตาราโยคลีหาสักุวิญญาณเสียมียาอันนี้เนี่ยเจสุปิบาลเอเดสักขายะนาคะเสียมียาอันนี้เนี่ยเจสุปิบเลยสักุวิญญาณเสียสักุวิญญาณเสียกะสักขายะนาลูกคอเรสักุปตาราโยคลีวูมีบีรพเชียเร ตัวมาบ่ายมาเพี้ยนไหนสบายดูปตาราโยลีเปียตัวบีสักคู่ปตาราโยลีเปียตัวบีสุดีบัวมาเบรอมาสักคู่เงินใส่ไปเพี้ยดอกตัวมาเนี่ยสิการนี้เรื่องมีนบีตีเรื่องใส่เพี้ยบ้างนะเพี้ยบูตัวมีมาไม่มีอะไรหรอกไม่มีอะไรหรอกสมมติใส่ไปเพี้ยบูนักการตัวลุ้ยเช่นจัดใส่ไปเพี้ยบูนักข้องอันนั้นไม่อะไรหรอกลุ้ยเช่น นั่นดีใช่ไหมพี่ผู้เลี้ยงก็ยาดามยาเราผู้สูงเลี้ยดีใช่ไหมพี่ผู้ขณะกูจีก็ที่เส้นสตรีพยาวตัวไปสโลชิ่งที่ดีใช่ไหมพี่ผู้สระดาดีได้ไหมลิเอ้ามีอาวุธอยู่ดีดีกูมีบีรอดีใช่ไหมเลยอ่ะพี่เดชโรดาบีนดีมีอาวุธอยู่ดีเนี่ยพี่น่าจะสักวันยังต้องได้วันยังก็น่าวันยังสิว่าวันยังก้าวันยังสุดเลยสิ่งที่หา ยายลูกพิจารณาแล้วสมหภูเลยถ้าจะรับปุริสัตตะวันอาลีย์
จุดเด่นพี่รับเช่นนี้เลยจุดเด่นพี่รับเช่นนี้เลยสักครู่เป็นอะไรอยู่คลีกูฮอริสักครู่วันนี้สักการ์มีอะไรบ้างที่เดี๋ยวเดี๋ยวมันเนี่ยเส้นเปลี่ยนไปแก่พี่เนาะเส้นเปลี่ยนไปพี่จุดเด่นพี่รับเช่นนี้นะพี่ต่อจากถ้าเราปุ่นสัตว์อัติลูกคนละจุดเด่นพี่เป็นแม่ลูกสิ่งในท้องมาสักครู่วันนี้สักครู่ท้าวกูดูละ สักวันยังใส่ปอลามะตัวเจสุบิวระนักขุนศรีนี่ใครมาเจสุบิวตัวจังอาทิตย์ตัดดีลูกเปล่าละสิ่งนี้ใครคลีมาเจสุบิวระตัวต่อแกเส้นอะไรสักครู่ปัตตาราโยกเลโก้ตัวทั่วโลกทั้งนั้นเลยสิตัวทั่วทั้งหมดตัวทั่วทั้งหมดสักวันยังใส่คลีกะ วิธีมาเต้นท่าได้ลุยภาษาอีโลกขอรู้วิปัสสัยโลกมาเข้าหูละวิปัสสัยสุรตุยเจ้าเดียกับดูเพี้ยนไปรู้การแม่เพี้ยนมาบ่เข้ากันละวิปากาสุรากันเหยื่อเจ้าเดียกับวิปากาโลกขอระเอรอทั่วโลกตัวกันเดียดาวิสักวันสักวันวัตถุโลกขอเรสักวันปัตตาราโยลีรู้รูปายโยลูกอ่ะทั่วกูรีบ่ ท้าวกูอยู่ไหนท่าทีนั้นกูสงสัยไรเด็กค่ะสักวันยังสิปิสุปันเจ้าเดียกันท่าตัวนั้นการสุเรทโลดเจ้าเดียมาบ่าวเนี่ยที่วิเวกสิหามเช่นไหนบุ๋นเอ๊ะได้จังวะลูกทีนี้มาสักวันทุสุเรที่สักวันปัตตาราโยคลีหาสักวันยังสิคลีมาพิเคนจุดเด่นปีรับเช่นนี้เลย พินิจพิเรค่ะสักวันยังใส่เลยมีอะไรนั่นตัวสาวยเดถ้าจะว่าปุริสัตตาลูกขอเลยปุริสัตตาสิ่งใดมาเจริญบิดาจังปุริสัตตาอธิเดถ้าก็นานเลยลูกศิษย์ต่อใจเรนนั้นต่อใจวิญญาณได้ดูยาตันตมีรู้การเนสัตตามานะอธิปิเศษนะปิเศษอ๋อถ้าเล่นนานเลยตัวพี่ ถ้าดูเวกขณะยตนะสีวายตนะกายายตนะพอได้เรียนนานเลยตัวพี่ถ้าก้าวทุยไปใส่อ่ะเนาะน่ะอายุไม่ใส่ยังอันนี้เปลี่ยนเลยอายุไม่ใส่ยังเปลี่ยนรูปายตนะสักวันยานะถ้าดูยาตันตมีรู้การเนสัตตามานะอธิปิเศษนะพิเศษรูปายตนะสุราจารอ ยศิกาเมียนเนี่ยเส้นอายุงเลยเว้ยเอริยศิกาเมียนเนี่ยเส้นอายุงเลยฮะเลยเว้ยสักวันยังใส่ปอบวยอะไรเว้ยเท่ากูพิวเลยจังเลยตะคุเว้ยเด็กเท่ากูพิวเลยจังเลยตะคุเอริเท่ากูพิวเลยจังเลยอะไรเว้ยสักวันยังใส่มาปอกเหงาจุดเต็มปอนเนี่ยนับเสียดอจังปุริสัตตาฮะแล้วปุริสัตตา จุดเด่นพี่รับเช่นนี้เลยอย่างนี้พี่รับสักวันยังใส่กูท้าวกูอยู่เลยที่รู้สโลเลยเอ้าไอ้ด้านนี้เนี่ยตัวอะไรตัดได้ด้านนั้นกันได้ด้านนั้นรัดได้ด้านนั้นพอได้ไปนะอ๋อนั่นก็คือว่าอารมณ์ของชมเจ้าเลยเด้อ แต่สักวันยังใส่ต่อได้วันยังใส่กันได้วันยังใส่ซื้อวันยังใส่ก้าวันยังใส่ก้าวันยังใส่ดิวเปลี่ยวไปหรอที่สักวันยังเป็นเดอะโปรเซสมาที่สักวันยังปีมดูแลเลยลูกสาวตามใจใช้ลาเรมอลาเอริตามใจใช้ก็ที่นี่มามโนธาลูกต้องไรเดเอร่าจะมุลูรูปายตนะตัดทายตนะกันได้ตนะรัตายตนะพุทธายตนะมโนธาตุยาตามตามเวทกันในสัตว์ธรรมนะ อ๋อที่อาคุลงเนี่ยตั้งใจเนี่ยรูปายุเมลลาลาตัดายุเมลลาลากันายุเมลลาลารัตายุเมลลาลาพุทธายุเมลลาลาตามประเด็นสนาลูสุเรติสิงเลยฮะทุกอายุนี้ก็อายุบิวปีรับเช็ดเลยเอริอายุนี้ก็จุดเด่นบิวรับเช็ดทาร์เรอายุนี้เป็นลูกพ่ออาลียาปุริสัตตาเป็นสีบา อ๋อที่ชาสินี่เลยใครมาเจสุบิวรับเช็ดตัวจังอธิปิสิล
Dilo ayatana ri ne pate piro. Ati bisi gu pyo. Da buri sa tati gu pyo ra. Nau saun ta kuwa watu le. Yan rupan netaya manoda dusa manowinyana dadusa wotandi. Dan rupan manoda duyasa manowinyana daduyasa. Ati bisi na bisi o. Dini ama miasa biaga, yang ruban dan ruban sobiro, general segala ini ne hoto. Nale ya ragaro, kuki ma yang ruban sura bdu gu piora ronso, hari yang utu yoku be piora itu kuki do, alu nale. Babi lu ronso ini, saya mia utu yoga cakup be sih de, seku utu, toda utu, kana utu, siwa utu, kaya utu. Eri utu yo ngamio go sekaya tenan toda enan kana enan siwa enan kaya enan lo kopi tuabi. Hoger. Utu yo ngaku go hoto abi bi. Aku nausung yang rupan lo yasop yaga hora. Kene kito ni net yo masoi hari yawa tubo. Dan hari yawa tu ne pate biro. Poiro shen piotara siwa re. No. Abira mati nunggal esin biotar. Hari ya wudhu sura. Sabi jangan ya abira mati jangan ni pun suje ya solusi. Di hari ya wudhu a, muin pandi doma. Hari ya wudhu sura, ma pahu. Tapi dengan ini pandi doma, hari ya wudhu yolo masobu. Macam masora rosura tu jauhnya tu siapa. Hari yang utuh yoga, masuk memelu, petan pali rojaro, yang rupan nida ya lo sobiro, mati macam aje ya, ajin yoga lo sobiro, hotar hasil. Nida ya lo solai tapi yang dah utuh yoga demi ubeh, nau tercuni ama jaro, utuh kananan kanda utuh dah lo sobiro, biang lampi pungli utuh sura nama ne hotar, hari ya sura segalungu, matau mumiya sobiya, yang rupan lo tau ne. Wutu lo tau ne. Tuto lebe. Sima buru kodaru lethe yaute khajaro. Annette thang lao jare khajaro. I yanrupan bhejau le. Wutu sura bheha le lo. Sinsa chabu ya baare. Sinsa viro location u sha jare. Location sha re khajaro. I. Loka kheka luriya le yongji nira, nalongna go yongji jara. Chitte mongde solution, nalongna ma pshita. No? Vandare soyin bega vandara, no? Nalongna rega vandara. Hala. Tarengong jala yin lewe, yinkho ne mola. Tarengso jala yin le, yinkho na we. Yinkho ne lupyo ra, yinkha tha kho na mohu, padu kho na ro. Nalong kau na, eh. Eri lu tinsare, letui cawyari uji jiro. Pu tinsare on lu. Hari ya sura segalung ni telai ta. Hari ya ruba, hari ya wudu sura segalung tuin je lagai rabo. Eh, yo ye mia hari ya wudu yo sura. Be malai lu. Lebi lo sya lai de kajaro. Nalong da de ma si de. Dui gali de ma di ni de lu. Sabi jangan ni masore. Dui gu yu khora mabu nalongna gu lewe. Hariya utu yu lu khora mabu. Nalongna de ka dui gu lewe. Hariya utu yu gu khora mabu. Khora ga techa jibu. Nalongna de ma telephe telesongan si de. Telephe telesong so de segalonga. Lepwa liu pyan lai. Pyan bido si ni. Don't be the cold talent. Cold light lotion, eight emma, a ye tell I lotion, sun out the pamana, era, the lepet, the lesson no call it, no? Eri, the lepet, the lesson pamana, she did. Nalone de ma, she did. Tui de ma, hurry out to you, tishiva, de lupiora. Ero, tui u koramavu, nalona u koramavu, sir, tinshare. Daga location u pobyare ni. Daga eri kheka ve shimabur goza ye. Kipyang lu bolare. Abirima janyi u
ผู้สูเรมูลัดดีกาลุขอเลยไอ้มูลัดดีกาจันยีระพวกกับมิจฉาพยาเยนีโรเชอันนันดาเนปวดจุลุอันนันดาลุไปขอเลยแต่เราไม่ทุบเอาดีกันนี่ขึ้นมาไอ้นี่ยามาตัวจีอันนันเนี่ยมีอาชีพเนาะพอมาบีมาทำเป็นสิ่งอันนันสุรนันเมรีมีอาชีพอันนันดาเวตัวตัวตัวรู้ว่าเราเราส่งลงนี่อยู่เชื่อถือเลยอันนันลุไปขอเลย ไอ้เช่นอันนันทายชีดอภิธรรมพุ่งจ้างจ้าล่ะฮาริยาวุฒุสุรเสกลงในอุตุโตเนี่ยต้องบีรตุอธิเบกะลูเชนเลยส่วนฮาริยาสุระฮักนั่งลงมาอุมาเบียวบูฮาริยาสุระเสกเขาเดินดูเรียบร้อยฮะดีดูว่าเสกนั่งลงกองเนี่ยนั่งลงกองเนี่ยนั่งลงมากองมุสระเสกก็เบียวละนี่ ประมาณนี้เลยเว้ยนั่งลงสุดละสิ่งเนี่ยตัวเองสิ่งนั่งลงนู่นเบียวจ้าเลยเนี่ยเอร่าเลยเว้ยเช่นอันนั้นก็ฮาริยาอุตุก็สิ่งลูกพันเลยเนี่ยมโนธรรมมโนวิญญาณธรรมลูกสุดละสิ่งที่เย่วุฒุสุระตียาเลยอ๋อตัวเบียวไล่ท่าจ้ารอฮับสุดละนั่งลงกูไม่ยินยอมเอาตัวเนาะนั่งลงกาจิโกไม่ยินยอมอ้อกังโกไม่ยินยอม ไม่ยินยอมแม่เนี่ยฮาริยาสุระสิสิสุระมโนธรรมเนี่ยมโนวิญญาณธาตุสุระสิทธิ์เย่วัตถุตียาลุที่ลูกเขาเลยที่ลูกพันสุไลเลยอะไรจ้ะอะไรคืออะไรมาโก้ลีลาจ้าเลยอะไรมาจำจุดเสียจีเลยก็ยาสวาบียาหัวทารุวัตถุสุระสกลงรูปะสุระสกลงเนี่ยก็ยูบีโรฮาริยาสุระเนี่ยก็เทลัยจ้าเลยเทบีเลยข้ามาทูฮาริยาโก นั่นลงนาลุยืนยันเนี่ยปกว่ายืนยันเนี่ยนั่นลงนามาหอบผู้ใส่ลุยืนยันเนี่ยปกว่ายืนยันเนี่ยลุอภิธรรมจามาที่ลุสูไม่ใช่เลยปะเอ้ยลุสูไม่ใช่เลยใช่ไหมที่กันเนี่ยได้บังเขิดกันลุเรียจารอใส่ฮะนั่นลงสุราเดอเอาหน้าอุปโภคีรับเปล่าละจ้าพี่เนี่ยปะเขาดูเขาดับปะเอาหน้ามาบ่าวเนี่ยเนี่ยดีอะใส่กับเชิดธรรมะเขาดับปะ เออพ่อยี่เดียวสินาจิมีเลยยศวิญญาณยันรูปันโนวัตถุรูปย่อไล่ถ้าเตยเทวีสิเลยอากาศยี่ฮาริยาลูกย่อไล่นั่นลงเมื่อแต่สายดาวีโรเอาหน้ากูอยู่ลมยาโรหูยศวิญญาณรูปันโนตามันฮอร์เรวัตถุรูปตามันฮอร์เราทอดอนั่นลงเมื่อย่อย่อเอาหน้าไปย่อย่อนักขุนจะลงมาแต่สายเบื่อละอ๋อ ดาลิตคุณเนี่ยเป็นยศวิญญาณจินยุลุมาสาวุนเทวีโรสกลาวุนติจารลาวานาสอ๋อโลกิเชงุมาพิจารุปะพิลุรุสอ๋อองน้องเนี่ยนั่งลงนาเสตุเอนีราลิเอริเสตุเอนีเรสุเรเทวีกูยศวิญญาณเชื่อใจเลยตบอันนี้เนี่ยวัตถุขันดานังขันาวัตถุดาเจียนรูปันนิตายะมโนดาดุสะมโนวิญญาณดาดุสะตันรูปันมโนดาดุยาสะมโนวิญญาณดาดุยาสะ ที่เราเรียนรู้บ้างลูกตามาสกาลีอุตโตนัยได้กุฏุลูกตามาสกาลีโตนะตีปีโรได้ไปสิบาเวเรอารมณ์ชมมีบาเวเรกาบาพิเตลูกเจอรับบ่อ๋อเอเดลูกอยู่อเมซโลชินเนาะที่กันนี้คือถ้าเกิดอาจารย์สารีเนี่ยมันยิบูลูกใจมันยิบูลูกเจอเจนเลยเจอรู้ยากเลย มาสั่งเจ้ามูลเลยเปล่าหรือยังเนาะบาปิลุฮาริยาวุฒิโยโกฮาริยาวุฒิโยเยโลกิเชงโกนั่นลงนาเรก้าตุยเรมาชีเรลุเปล่าเลยถ้าเกิดดีก้าเพื่อนดีสกานะสโลชินโอ้หน้าลุเปล่าเลยลุชินโอ้หน้าตัดตัดมาหอบผู้โอ้หน้าเย่นั่นลงนานักขุนจะลงเปล่าเลย เออฮาริยาวุฒิโยสุรานั่นลงนาเรมาชีเรตุยเรมาชีเรลูกเปล่าลูกชิ้นองน้องเนี่ยมันได้ใส่ในรูปเชตตัวพี่เนาะแต่เช้าเมื่อมันเนี่ยลูกได้ไปยาวตัวเออองน้องเนี่ยฮาริยาวุฒิหนักขุนสลงป้องปีโดนั่นลงนาโยองน้องโยหนักขุนเปลี่ยนแล้วเสด็จในรับเชตตัวเจ้าฮาริยาวุฒิโยตัวบุวุฒิโย สักวันยังใช่ตอนนั้นวันยังใช่ก็นั้นวันยังใช่สิว่าวันยังใช่ก้าววันยังใช่มาด้วยบ้างจันทร์ใช่ดีมีอาวุธดีอากูบอกเลย
เอาหน้าเนี่ยนั่งลงนะเสพเสียท่านาลุตามันเบี้ยวไม่สโลชินเนาะยาสับยาฮอร์เรจินเนอร์ไปเนี่ยยืนยันเดินลุดูยูซ่าเสียชีวิตปะอาการนี้นั่งลงนะกูตายเบี้ยวไม่สโลชินคุกเข่ามานั่งลงนะกูเข้าใจไปแล้วกูด่าร่ารู้นั่งลงอัดตู้ตัดเส้นน่ารู้ด่าเรนเนี่ยเบี้ยวไม่สโลชินเต็มยูเต็มยี ด้วยมีของด้วยมีกองยาเลยฮัททรานสแพลนเทชันหรือบารุลูกทาชีเลยนั่นเราดูตาทารุนั่นเราหน้าเข้าใจทารุตัวต่อเลยเว้ยอะไรเลยเว้ยกันยี่เอาอยู่ลุ้นเนาะอยู่ลุ้นยาบาบิลล์รู้นั่นเราหน้าหัวเบี้ยวเราหมอบูนั่นเราหน้าเรียกด้วยหัวเบี้ยวอ๋อด้วยสุราเราชีเลยมาไปเลยอ๋อนั่นก็คือว่าเบี้ยวไม่สุรุ่งเสียงด้วยสุรานั่นเราหน้าเรียกมาจีชีรามอบูตะโกลงมานั่นเลยรารุเบี้ยวลุ้นเลยยาร์ นั่นเราหาปั้งอันนี้เนี่ยเราลุ้นเลยขณะตะโกนลงกูตัวนี้เปลี่ยนหน้าตัวนั่นเราหาคงบีร์ปั้นตะบอมอยู่เนี่ยเปลี่ยนนี่เนี่ยเปลี่ยนนี่ดีด้วยจังขณะกูตะโกนลงหาตัวนี้เปลี่ยนหน้านี่เออนั่นเราหน้าเรามาตัวมีชีวิตลุ้นแต่ช่วงเปลี่ยนกันเปลี่ยนเลยไม่พอตัวต่อเลยเว้ยนั่นเราหน้าก็เปลี่ยนตัวเราไปที่ตัวนี้อารมณ์เอริเปลี่ยนตัวเลยเช่นแบงก์เลยมาที่เดิมมาชินเลยดูสิ แต่เสียไม่เอาทุกอย่างนี่เนี่ยเพี้ยนหาบ่เออเราชงงงไหมเปล่าไหมสโลชินลูรีเอ็ดเล็ดด้วยเนี่ยใกล้ชิไหมสโลชินลูรีฮาจิวันนี้เรวันตาเรสโลชินนั่งลงไหมมาละเสียงแบบกูพิจารณ์วันนี้เรวันตาเรเอ๊ะจะสนุกจะใหญ่หรือตัวใหญ่ไปสโลชินเป้ากูเก่าจัดอะไรเขาเก่าได้สโล อ๋อด้วยข้อเรื่องสิ่งที่จ้าเราเอาหน้าเนี่ยตัวบีโร่แต่ใส่นั่นลูกชีเลยพอเนาะและด้วยอาเพียงจีเมสโลชินอ๋อนั่นเราหมาพิจารณาสิไหมเออเอาหน้าหมาพิจารณาสิเลยตัวเราเอาหน้าเนี่ยนั่นเราหาเพียงนั้นเสียตัวบีโร่เตรียมปูนี่ได้แล้วพิจารณาเนี่ยพอเอ๊ะจะช่วยด้วยกันเสียอะไรจ้าเราเออพอยิ่งมันนี่ดงอ่ะโอ ออสเตรียนั่งพิจารณาแต่ก็ตัวมาตัวบีโร่สิ่งเจ้าหัวเบี้ยวเลยนี่เองเอริลูหัวเบี้ยวเลยข้ามาสิ่งเจ้าเนี่ยปัตตาบีโร่เมจีเลยบ่สิ่งฮะดูยังขนาดกูเรามาชินนี่ด่าละตัวมุพเชนนี่ด่าละสิโร่ตัวรู้อยู่ซะกันเอาได้งาโร่เอริอุรบาลูเรียอยู่ซะสิ่งสุดละ องน้อยสอนอินตะคุไว้ตัวองน้อยกูไปขอเรื่องเปล่าองน้อยเล่าชามุจอมชิบบอลละองน้อยสอนอินตะคุลุที่ลูยูซ่าสิเหรอสิฮะเป็นมาเราสิองน้อยเป็นสิเป็นมาชีเราสิองน้อยเป็นมาชีเลยที่ลูไปเปล่าเลยตัวถ้าตัวมีเงินบ่เนาะเอร่าเนี่ยบัตรเดบิวต์พงศ์ยูสุนุกย์ยันเนี่ยบ่พงศ์ยูว่าสิฮะสุราเป็นยามาชีนี่ละมาหูตัวสิในเดอันนี้ทารอชีเลย สองนั้นเนี่ยมาสองจูรุสองอูรุมาสองนั้นไม่ใช่บูตีขาเลยเด็กข้ามาปอลาเลยมีชีคลีเรมามีชีมันเอวชิไลเด็กข้าจารมามีทัวร์ลาเลยเอริทบอลุเวยัสวาบยาวิญญาณนั้นประเดี๋ยวสัตว์มาอุปนะสิสุเรทบาวาเดียะจ้องใจใส่มาปอลาเรทบาวาเดียะขณะกูเรามาเกี่ยงนี่เรทบาวาเดียะมหัพูสุรากูตรูชินเลบีโรฮอบิโอเอาได้อายุสั้นเนี่ย ผู้ใดอายุสามตุลาปอดาเอ้อที่ไรไม่สนุกเช่นเนาะคนนั้นก็เสียเหลือชามูรีเที่ยงปอลุนี่เด็ดบริโกจิไม่สนุกเลยโลเคชันเปล่าไม่สนุกเช่นเอาหน้าเนี่ยนั่งลงอาจารย์นั่งเสด็จนี่เด็ดเนียฮาดาเสพเสียธนาลุติลุเปล่าลุยานในลับบาร์เลยพออี วิรมาจังงานนี้สวยเลยด้วยใจจะด้วยขอบีร์สิ่งนี้ต้องได้จิโลยาเร่พี่เนี่ยที่นักกูว่ายามยาจีก็เลยนะไม่ใช่วูยาสวาบยาโกรังกูว่าวุฒูลูกพี่อะไรแต่พี่เสียมียาสุราจันยายามารอชีนี่เด้อพ่อขนาดกูเรียกมาดาบยอร์ละพ่อเนาะเอ๊ะที่จะโลเคชั่นกูตั้งมาพี่อะไรมาหอบวูนั่นไม่ได้พูนั่นไม่ได้ต่อเลยเว้ ลูรีเอตานามาพิบอลาเรสัยหานั่นเราหมาลาเทียนชาเรอโนมาลาเทียนชาเรโป
ဒီဒါကြောင့်ဘုလို့ဟရိယဝတ္ထုဆိုတာစိတ်အုံနောက်နှစ်ခုဆက်သွယ်မှုကြောင့်ဖြစ်ပေါ်လာတဲ့ဒီနေရာတစ်ခုလောကေးရှင်းလို့ပြောမယ်ဆိုလို့ရှိရင်ပြောလို့ရတယ်ပေါ့။ကောင်းပြီအဲ့ဒီမှာအဋ္ဌိပစ္စည်းကိုနောက်ဆုံးအနေနဲ့မြတ်စွာဘုရားဟောတာယံရူပံနေတယမနောဓာတုစမနောဝိညာဏဓာတုစဝတ္တန္တိ တန်ရူပံမနောဓာတုယာစမနောဝိညာဏဓာတုယာစအဋ္ဌိပစ္စေယနပစ္စယောလို့ဟောအဲ့ဒီဟရိယဝတ္ထုလို့ခေါ်တဲ့ယုတ်ကလေးကိုအမိပြုပြီးတော့မနောဓာတုမနောဝိညာဏဓာတုဟာဖြစ်လာကြတယ်အဲ့ဒီမနောဓာတ်မနောဝိညာဏဓာတ်တွေနဲ့ဟောဒီဟရိယဝတ္ထုဆိုတာဟာတဲ့ဘွန်းအာလီယဟရိယဝတ္ထုကကြိုတင်မွေးဖွားလာပြီးတော့ မနောဓမနောဝိညာဏဓာတ်လို့ဆိုရဲစိတ်အခြေအနေတွေစိတ်တွေကနောက်မှဖြစ်လာတာဖြစ်လို့ရှိခိုက်အနေနဲ့ကျေစုပြုတာဖြစ်လို့အဋ္ဌိပစ္စည်းပါလို့ပစ္စံနေတွေသာပါဠိတော်မှာဒီလိုအဋ္ဌိပစ္စည်းကိုခုနှစ်ပိုင်းခွဲပြီးတော့ဟောထားတယ်အမျိုးစားအနေနဲ့တော့သာသာတ္တနဲ့ပုရိသတ္တဒီနှစ်မျိုးတည်းပဲဟောပါတယ်ပညာဝရကြတော့ပစ္ဆာတ္တကိုလည်းထဲဟောတယ်အာဟာရကိုလည်းထဲဟောတယ်အိန္ဒြိယကိုလည်းထဲဟ
อธิปิสีโกงามโยโลติโลပြောတာပေါ့အပြည့်အစုံပြောလို့ရှင်ဟုတ်လားပုရိသဒပစ္ဆာသဒအာဟာရအိန္ဒြိယသဟာသဒပုရိသဒပစ္ဆာသဒအာဟာရအိန္ဒြိယတို့အဓိပ္ပစီယငါမျိုးရှိတယ်လို့ဒီလိုပြောတာအေးကောင်းပြီအဓိပ္ပစီကိုနားလည်လို့ရှင်သူအဓိပ္ပစီနဲ့ တဘာဝချင်းတူတယ်အဝိကတပစ္စည်းကိုလည်းဘုန်းကြီးတို့တွေနားလည်ပြီးသားဖြစ်သွားပြီအထူးပြောစရာမလိုတော့ဘူးအဲ့တော့ဒီကနေ့အဋ္ဌိပစ္စယောကိုခေါ်လိုက်တဲ့ဖြင့်အဝိကတပစ္စယောကိုလည်းနားလည်ပြီးသားဖြစ်သွားပြီပေါ့ဘာဖြစ်လို့အဋ္ဌိပစ္စယောဆိုတာရှိခိုက်မှာကျေစုပြုတယ်အဝိကတပစ္စယောဆိုတာရှိခိုက်ဆိုတဲ့နေရာမှာလုံးဝချုပ်ငြိမ်းသွားခြင်းမဟုတ်သေးတဲ့အနေထားထပ်ပြီးတော့ อวิกัตตะဆိုတာပို့ပြီးတော့တေချောင်လောက်တာတေချောင်လောက်တာလုံးဝကင်းပြတ်မသွားသေးခင်ကျေစုပြုတယ်အဋ္ဌိဆိုတာရှိနေတဲ့အခိုက်ကျေစုပြုတယ်ဒါဖြင့်ရှိနေတာကဘယ်လောက်ထိအောင်ရှိနေတာတော့လို့ပြောခြင်းอวิกัตตะလုံးဝကင်းပြတ်သွားတာမျိုးထိအောင်မရောက်သေးတာဒီလိုအဓိပ္ပာယ်ကိုပြောတယ်အဲ့ဒါမြတ်စွာဘုရားက นัตติภิมารีโหฮ้อได้คามาอัตถิဆိုတဲ့ตบอดะอัตถิရှိတယ်ဆိုတာဘယ်လောက်အတိုင်းတာအဋ္ဌိရှိနေတာလဲလို့မေးစရာရှိလို့အေးကင်းကွာသွားခြင်းမရှိသေးခင်အရှိလို့ခေါ်တယ်လို့ဆိုတာကိုထပ်ဖွင့်ပေးတဲ့အနေနဲ့အဝိကတပစ္စယောကိုထပ်ဟောလိုက်တာတဲ့ပို့ပြီးတော့ရှင်းသွားအောင်လို့ ကောင်းပြီနောက်တစ်စုံဖြစ်တဲ့နတ္ထိပစ္စယောတို့ဝိကတပစ္စယောတို့ဆိုတာကအနန္တရပစ္စယောတမနန္တရပစ္စယောတို့ကရှင်းထားတဲ့အတိုင်းပဲသဘောပေါက်ရမှာကလူတွေရဲ့တဏ္ဍာမှာဖြစ်တဲ့စိတ်ဟာတစ်စိတ်ချင်းသာဖြစ်တယ်နှစ်စိတ်ပြူးပြီးတော့မဖြစ်ဘူးတဲ့စိတ်ဟာဘယ်တော့မှနှစ်ခုပြူးပြီးတော့မဖြစ်ဘူးတဲ့ပြူးဖြစ်တဲ့အခါမှာစိတ်နဲ့စိတ်တဲ့သိက္ခာအုပ်စုလိုက်ဖြစ်တယ်အဲ့တော့ ปฐมอุสุลีဖြစ်နေတဲ့အချိန်မှာဒုတိယอุสุကဖြစ်ခွင့်မရှိဘူးဆိုပါစို့ပင်စတော်ရဝေဇန်စိတ်ဖြစ်နေတဲ့အချိန်လေးမှာသက္ကုဝိညာဉ်စိတ်မဖြစ်နိုင်ဘူးပင်စတော်ရဝေဇန်စိတ်ချုပ်သွားပြီးမရှိတော့ဘူးဆိုမှသက္ကုဝိညာဉ်စိတ်ဖြစ်တာသက္ကုဝိညာဉ်စိတ်ကလေးချုပ်သွားပြီးဆိုတော့မှတံပရိသိုင်းဖြစ်မှာတံပရိသိုင်းစိတ်ချုပ်သွားပြီးဆိုမှတန်တေရနာစိတ်ဖြစ်မှာအဲ့ဒါလို့ ချုပ်သွားပြီးတဲ့နောက်မရှိတော့မှဖြစ်တာကိုနတ္ထိပစ္စည်းလို့ခေါ်တယ်အဲ့ဒါလို့ချုပ်သွားတာဟာလုံးဝကင်းပြီးတော့ပြတ်ဆဲသွားတာဖြစ်တော့ကြောင့်ဝိကတလို့ခေါ်တယ်တဲ့ဒါကြောင့်မို့အနန္တရတမနန္တရနတ္ထိဝိကတဆိုတာဒါတွေကအတိပ္ပယ်တူတူပါပဲတဲ့အနန္တရနိရုဒ္ဓစိတ္တဆေရတိကဓမ္မ ปฏุปปันนันสัตตสิรติกานันธรรมนันนัตถิปิสีนะปิสโยเตชุบตัวได้ชื่อสิทธิ์คลีหานอกสิทธิ์ผิดโพดะอขွင့်ลั้นนี่ไปเกิดตาบาเตตุบาตุไม่ใส่ไม่ใส่ชุบตัวดาหมอบบ่าวตุ
ตัวตัดดีกันเลยไปทางกันนะน้าวสิ่งกูขึ้นกันเลยไปทางกันเลยขึ้นยี่ตะคุไปทางกันเลยบ่เอรีขึ้นยี่ไปทางดีเป็นเลยตัวเย่เจสุบิวระบ่ดูเรื่องเดียวเดียวกูขึ้นยี่เป็นเจสุบิวเลยลูกขอร์มฮอลาเอเอร่าเดี๋ยวเสียสิ่งกันเลยตัวชกตัวละชกตัวเลยข้ามาขึ้นยี่ลีไปเลยเดี๋ยวน้าวสิ่งบ่หูด้วยเอร่าดีเป็นเลยน้าวสิ่งกันที่ขึ้นยี่กูตัวยาไล่ทับเสียเด้อ เอ้าเจ้านาทีปีสิ่งเจ้าสุบิวเรลุที่ลุบยอระบาดไอ้เด้ออาลองชงไล่เด้อข้าเจ้าเนาะประธานนั่นเสร็จเลี้ยบสิ่งเดียวเดียวอาลองพี่สงสูพี่ตัววีประธานนั่นเสร็จเลี้ยบสิ่งอะคุณเราเปลี่ยนอะไรเลยสิ่งเนาะอัปลายเราเด่นนี้เนี่ย ประธานในนั่นเสร็จเลยเป็นสิ่งเจ้าในยาริกูอาจารย์อาบเช่นมีมีด้วยเลดี้บัวมาที่ลูกศิษย์นี่ทำมาแล้วสุราประธานในปัตตาบีโรตบอกบอกตัววีเอร์ประธานในปัตตาบีโรนอกจากข้อเสียในยัจจันในดีเลยเอรีในยัจจันนั่งกูรอประเดี๋ยวสัตว์บุปผาเทมาประธานนี้เนี่ยเชิงกับบีโรเป็นลูกน้าเลยามันเลยสุราเสียหอไหลบ้าไหม ทีนี้เราเอรีนัทีเราวิกตาเราเราทัดปีเราไม่เชื่อเราว่าผู้อาวิกตาเนี่ยอาทิตย์เนี่ยดูดีด้วยจังไม่เชื่อเราแต่จังว่าดีกันเนี่ยขอไล่ท่าอาทิตย์ปีสิ่งเลยปีตัววีนัทีปีสิ่งเลยปีตัววีวิกตาปีสิ่งเลยปีตัววีอาวิกตาปีสิ่งเลยปีตัววีปีตัวที่ด้วยจังนั่นแหละปีสิ่งเลยปีตัววีเราไม่จับเนาะเอ๊ะแต่จังว่าเดี๋ยวเช็คกันดูเราจะไปได้ดู พระมิจฉาเยติธนาหะเจ้าเดียจูเดียรีเนี่ยศึกษาบีโร่ฮอร์ฮะดีกับพี่ป้าเอรีเจ้าเดียจูเดียกูมันมันกันงานนั่นเลยมาด่าเลยแล้วก็มาอยู่ว่าร่างกวยพิจารณ์สุดเลยอยู่ว่าร่างไม่เว้นยินสุดเลยกันน้องยังไงนะพี่ป้าเนี่ยแต่จำว่าที่เจ้าเดียจูเดียกูนั่นเลยลูกศิษย์เก่งข่าววิจารณ์ตั้งแต่ยารีอารมณ์จอลวันไหนนะพี่ป้า อาจารย์เจ้ากูน้ำเลวสุโลชินตันเดียรีมีมีด้วยยินเลยมาเก่งนี่เองว่าพี่เด้อาจารย์เดียจูเดียเสมาอุติชานาเลตบอบบิสุยตันเดียกินเส้นตัวลุสิ่งเจ้ามุสุระยาเลยเอร่างกูไปเก่งข่าววิจารณ์วิตาดีลุที่ลุพยอละเนาะเอ๊ะแต่เจ้าอาจารย์เดียจูเดียเสมาเนี่ยกูน้ำเลตบอบบิสุยเพี้ยเจ้ามาตันเดียรีกูเพี้ยเช้าลุมันกันเนี่ยหลังยองบอกมาเยาวชีลุ นอกสมาเจ้าเดียจูเดียรีกูเพชรเป็นไหนเลยดีด้วยเจ้าเจ้าเปลี่ยนลูกจูเยตัวเดนในบ้านสุดเลยยิ่งได้กูกูสีกูงะยามอบอยู่ไหนจ้าภาษีกงเดทีแกมิดาบัวแต่ดาวมีอาสวา เบียงกว่าชนะจะว่าสิตัดวามยาสวาเบียงกว่าชนะจะว่าสิมิตรใจจังต้องอาบช้ำเย็นเย็นจะว่าสิ มิตรใจจังต้องอาบช้ำเย็นเย็นจะว่าดีเดชจัมมาเสฉันนาโลยาสันดาเจวาเจโลยาสันดาเจวาเจเดชจัมมาเสฉันนา โดยสันดาปีวาเจธรรมโอเดดัมปีเวทวานะวิดาตาเบตมุเฮดาอาสรามราติติบาวนิบานังยันตุตาโรธรรมโอตรังโลวาโดตาโมเสดเจ้าเกิมเจ้าจีเดียเสโกปีเวทวาวันตาสิมจัตเจ้าใจนาใจอาโกโนเจ้า วิดาตาวิปุสานิโนกิเลตาเสดดาวหุตมยารุติตมุเอตาเป็นเจ้าเป็นเวย
ye me ten the ghetto, kin sen lun jiao be me yao, be chao agoni. Hondu, sensi medu, chicha vase gondari. Azara maran, o jin le qua, na jin le kin, di jin le shinta ado. Didi babo gili dao, buka de kinye ya, sipsi be ta ado. Neva na neva uko, imu rodo. Taro de achi kense gong winya duroze miado di. Jandu, parami, sense, mine, mine, Malin bondi sayodo mujavazi gondadi.